ރޫބީގެ ރޮކެޓު. ހުކުރު ދުވަހެކޭ. މިއަދަކީވެސް ރޫބީގެ އާއިލާއިން ކުދިން ގެޔަށް ޒިޔާރަތްކުރާ ދުވަހެއް. ރޫބީ އުފަލާއެކު ތައްޔާރުވަމުންދަނީ އެކުދިންނާއެކު ކުޅުމަށޭ. ރޫބީ ހުރީ އޭނާގެ ކާފަޔާ މާމަ ހަދިޔާއަކަށް ދެއްވި ރޮކެޓުން ކުޅެލަން ބޭނުންވެފައޭ. އެހެންކަމުން ކުޅޭ އެއްޗެހި ނަގާ އަތުރަމުން ދިޔައޭ. އެހެން ނަމަވެސް ރޫބީ ރޭގަނޑު ގިނަ ވަގުތު ހޭލާ ހުރުމުގެ ސަބަބުން ހުރީ ވަރަށް ވަރުބަލިވެފައޭ. ގަޑިން ހަވީރު 4 ޖަހައިފި. ގޭގަ ރަނގަބީލު ޖަހާލި އަޑު އިވުނެ. ރޫބީ ދުވެފާ ގޮސް ދޮރު ހުޅުވާލިއެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ރޫބީ ހުރިހާ ކުދިން ގޮވައިގެން އަވަހަށް ކުޅެން ދިޔައެ. ރޫބީގެ ރޮކެޓު ނަގައިގެން ކުޅެން ފެށިއެ. މާ ގިނައިރެއްނުވެ ރޫބީ ވަރުބަލިވެގެން ކޮޓަރިއާ ދިމާލަށް ރޮކެޓު ހިފައިގެން ދުވެފާ ދިޔައެ. ރޫބީ ވަރުބަލިވެފާ ހުރި ވަރުން އެނދުގާ އިށީނދެލިއެ. ރޫބީ ބޫމް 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 ކިޔާފާ ރޮކެޓު ދުއްވާލާ ގޮތަށް ހަދާލިއެ. ބޫމް ބޫމް ބޫމް. ރޫބީ ބަލާލިއިރު، ރޫބީ ހުރީ ހުސް ބިމެއްގާ އެކަނިމާ އެކަންޏެއް. ރޫބީ އިނީ ރޮކެޓުގައޭ. ރޮކެޓުން ފައިބައިގެން ހުރިހާ ދިމާލެއް ވަށައިގެން ބަލާ ހޯދާލާ ހިނގައިގަތެ. ކުޑަ ތަންކޮޅަކަށް ހިނގައިގެން ތަނުން ރޫބީއަށް އޭނާގެ ރަހުމަތްތެރި ސަމާޔާ އާލާޔާ ދިމާވިއެ. ރޫބީ ކީއް ކުރަނީ މިތާ؟ މިއުޅެނީ ރޫބީގެ އާއިލާ ކުދިން ކުޅެން އައިސް އުޅެނިކޮށް ގެއްލިގެން. ހިނގާ ދާން އެކުދިން ހޯދަން. ހިނގާ ދަމާ. އެހެން ބުނެ ތިން ކުދިން ވެސް ރޮކެޓަށް އަރައިގެން ދިޔައެ. އޯ، ހާދަ ބާރަކަށޭ މި ދުވަނީ. އަނެއްކާ ކޮންތާކަށް އަހަރުމެންނަށް މިދެވެނީ؟ އެކުދިން ފެނޭތޯ ދުއްވަނީ. ދުއްވަމުން ދުއްވަމުން ރޫބީއާ އާލާއާ ސަމާ ޖައްވުގާ ދުއްވަމުން ދިޔައެ. އޯ، އެ ފެންނަނީ ތަރިތައް. ވާ ސަޅި، ވިދާ ބަބުޅާ ތަރިއެއް. ތަރިތައް ފިޔަޖަހަނީ ނަލަކަން ދޯ؟ ސަމާ، އެ ފެންނަނީ ހަނދު. ކޮންމެސް ކުއްޖެއް އެތާ ހުރިހެން ހީވޭ. އާ، އެބުނާހެން އެހެރީ މަރީ. މަރީ އެބަ ހަނާއަޅާ. ރޫބީއާ ތިން ކުދިން ހަނދަށް ރޮކެޓު ތިރިކުރިއެ. އެތަނުން މަރީއާ ދިމާވިއެ. މަރީ އުފަލުން ރޫބީ ގައިގާ ބައްދާލިއެ. އަދި ރޫބީ މަރީ ގާތު އެހިއެ. މަރީ ކީއްކުރަނީ މިތާ؟ މަރީ މިއުޅެނީ ކުޅެން އާ ކުދިން ނުފެނިގެން. މިހިރީ ކާކުގެ ފިޔަވަޅެއް މިތާގަ؟ ތީ މަރީ އެންމެ ފުރަތަމަ އައިސް އެޅި ފިޔަވަޅުތައް. އަދިވެސް ފިލައިގެން ނުދޭ. އާ، އެއީ އެއްވެސް ވަރަކަށް ވައިގެ އަސަރެއް މިތަނަށް ނުކުރާތީވެ. ފިޔަވަޅުތައް ފޮހެވިގެން ނުދާނެ. ވަރަށް ފުން ވަޅުގަނޑުގަނޑު ފެންނަން އެބަހުރި ދޯ؟ މަރީ، ހިނގާ އަހަރެމެންނާއެކު ދެން ތިބި ކުދިން ހޯދަން. ހިނގާ ދާން. ހުރިހާ ކުދިން ވެގެން ރޮކެޓަށް އަރާ ނައްޓާލިއެ. ދުއްވަމުން ދިޔައިރު ގިނަ ހިލަތަކާ އަލިފާން ގުޅަތައް ފެނުނެ. އެކުދިން އަނެއްކާވެސް އެހެން ޕްލެނެޓަކަށް މަޑުކުރިއެ. އެތަނުން މާޔާއާ ދިމާވިއެ. އޯ، މީ ރަތް ޕްލެނެޓް. އާ، މީ މާސްއެއް. މީ އަހަރެމެން މިއުޅޭ ބިމާ އެންމެ ވައްތަރު ޕްލެނެޓް. މީ ހާދަ ގަލާ ހިރަފުހާ އޮންނަ ތަނެކޭ. ރޫބީ، މިހިރީ މާޔާ މިތާކަށް ކާކޮޅުތަކާ ކުޅެން. ހުރިހާ އެންމެން މާޔާ ފެނިގެން އުފަލުން ފުންމަން ފެށިއެ. މާޔާވެސް އެއުޅެނީ މާޔާއާ އެކުގަ ކުޅެން އުޅުނު ކުދިން ނުފެނިގެން ހޯދަން ނުކުމެ. ހިނގާ އެންމެން އަވަހަށް ދެން ތިބި ކުދިން ހޯދަން ދަމާ. އެހެން ބުނުމުން އެންމެން ރޮކެޓަށް އަރާ ނައްޓާލިއެ. ކޮންތާކަށް ރޫބީ ތި ދަނީ؟ ހާދަ ވިދާ ތަރިތައް އެބަ ފެނެޔޭ. ހާދަ ބޮޑު ޕްލެނެޓެކޭ މީ ދޯ؟ މީ ޖުޕިޓަރ، މީ އެންމެ ބޮޑު ޕްލެނެޓް. އެކަމަކު މިތަނަކަށް މަޑެއް ނުކުރެވޭނެ. މީ ގޭހުގެ ކިއްލާއެއް. ޖުޕިޓަރއާ ހަމައަށް އެރިތަނުން އެއްކުއްޖަކު އެހީއަށް އެދި ގޮވާ އަޑު ހުރިހާ އެންމެންނަށް އިވިގެން ބަލާލިއެ. އަހަންނަށް އެހީވެދީ، އަހަންނަށް އެހީވެދީ. ރޮކެޓް އިތުރަށް ތިރިކޮށްލާފާ ބަލާލިއިރު ފެނުނީ ޖޫދުއެ. އެއީ ޖޫދު. ޖޫދު އެހެރީ ގޭސްތަކު ތެރޭގަ ތާށިވެފަ. ހުރިހާ ކުދިން ވެގެން ޖޫދު ފެނިގެން ޖޫދަށް ގޮވަން ފެށިއެ. އަނެއްކާވެސް ގެއްލިގެން އުޅޭ އެއްކުއްޖަކު ފެނުނީއެ. ޖޫދު ސަލާމަތްކުރާނެ ގޮތަކާމެދު ރޫބީ ވިސްނަމުން ބުނެލިއެ. ހިނގާ މީގަ ވާގަނޑު ޖޫދަށް އެއްލަމާ. އެހެން ބުނެ އެންމެން ވެގެން ވާގަނޑު ތިރިއަށް އެއްލިއެ. ދެން ޖޫދު ވަލުގަ ހިފާ ރޮކެޓަށް އެރިއެ. ދުއްވަމުން ދިޔަ މަގުމަތީގަ ބޮޑެތި ގިނިހިލަތަކަކުން އުފެދިފާވާ ދެ ބުރު ޕްލެނެޓެއްގެ ވަށައިގެން އެނބުރޭތަން ފެނުނެ. މާޔާ ހައިރާންވެފާ ބުނެލިއެ. ބަލަ، އެއީ ކޮން އެއްޗެއް؟ އެއީ ސެޓާން، ދެވަނައަށް އެންމެ ބޮޑު ޕްލެނެޓް. އެ ޕްލެނެޓްގެ ވަށައިގެންވާ ބުރު އެ ފެންނަނީ. އަހަރެމެންނަކަށް އެ ހިސާބަކަށް ނުދެވޭނެ. އެހެން ދިމާލަކަށް މިސްރާބު ޖަހަން ހިނގާ. އަނެއްކާވެސް އެންމެން ވެގެން އެހެން ދިމާލަކަށް ދުއްވަން ފެށިއެ. އެހިސާބުން ވަރަށް ފިނި ތަނަކަށް އެކުދިން ފޭބިއެ. ރޫބީ، މީ ކޮންތަނެއް؟ މީ ޔުރެނަސް. އާލާ ވަރަށް ބާރަށް ގޮވާލިއެ. ޔޫހު މި ރިސްކީ ކުރަން. އަނެއްކާވެސް އިތުރު ކުއްޖަކު ފެނުމުން އުފާ ފާޅުކުރަން ފެށިއެ. ހިނގާ އަހަރުމެން ވެސް މިތާ އައިސްގަނޑުގަނޑުގަ ސްކީ ކުރަން. އެހެން ބުނުމުން ހުރިހާ ކުދިން ވެގެން އެތާ ސްކީކޮށް މަޖާކުރިއެ. ދެން ހިނގާ ދަމާ. މިހާރު މާ ފިނިވާން ފަށައިފިއެއްނު. ޔޫހު ވެސް ގޮވައިގެން ދާނީ ދޯ؟ އަނެއްކާވެސް އެންމެން ވެގެން ދަތުރު ފެއްޓިއެ. ޖައްވުގަ ދަތުރު ކުރަމުން ދިޔައެ. ނެޕްޓިއުން ފެނިގެން އެންމެން ވެސް އެތަނަށް މަޑުކުރަން ބޭނުންވިއެ. އޯ، ވާ، ވާ. އެހިނދު ޖޫދު ބުނެލިއެ. އެތަނުގަ އޮންނާނެ ވަރުގަދަ ކަޅު ތޫފާނެއް އުފެދިފަ. އެހެންވީމަ ފައިބާކަށް ނުފެނޭ. އަހަރުމެން ފައިބާނީ އެދިމާއެއް ނޫން، އެހެން ދިމާލަކަށް. އަނެއްކާވެސް އެތަނުން ނީނާ ފެނިގެން އަރުވައިގެން ދިޔައެ. އަދިވެސް ކުއްޖަކު މަދެ. އެހެންކަމުން އެކުދިން ގަސްތުކުރީ މިފަހަރުވެސް އެންމެންވެސް މާކިއުރީއަށް ދާށޭ. އެދިމާލަށް ދިޔުމަށްޓަކާ މިސްރާބު ޖެހިއެ. މާކިއުރީއަށް ފައިބާ ހުރިހާ ކުދިން މާޝާއަށް ގޮވަން ފެށިއެ. މާޝާ! މާޝާ! އެކުދިންނަށް އެތަނުން އަލިފާން ފަރުބަދަތަކާ ބޮޑެތި ފަރުބަދަތައް ފެންނަން ފެށިއެ. އަސްތާ، މީ ހާދަ އުސް ފަރުބަދައެކޭ. މައުންޓް އެވަރެސްޓަށް ވުރެ ވެސް އުސް ފަރުބަދައެއް. އެހެން ބުނެ އަނެއްކާވެސް މާޝާ ގޮވަމުން ހިނގަން ފެށިއެ. މާޝާއަށް އަޑު އިވިގެން އައިސް މާޝާވެސް އެންމެން ހޯދަމުންދާ ވާހަކަ ބުނެލިއެ. އަހަރުމެން މުޅި ޖައްވު މި ހޯދަނީ އެންމެން އެއްކުރަން. އެންމެ ފަހުން އެންމެން މި ފެނުނީ. ހިނގާ ދަމާ. ހުރިހާ ކުދިން ރޮކެޓަށް އަރާ މިސްރާބު ޖެހިއެ. މާކިއުރީ ފަހަނައަޅާ ދިޔަ މަގުމަތީ އެކުދިންނަށް ވީނަސް ފެނުނެ. އެހިނދު ރޫބީ ރޮކެޓް ތިރިކޮށްލަނިކޮށް މާޝާ ބުނެލިއެ. މިތާނގަވެސް ހުންނާނެ ވަރަށް އުސް ފަރުބަދަތައް. އެކަމު ތީ ވަރަށް ހޫނުގަދަ ތަނެއް. ތިތަނުގަ ހުންނަ އެސިޑުން އިންސާނުން ފިހޭވަރުވާނެ. ވަރަށް ނޭވާ ހާސްވާނެ. އެހެންވީމަ ހިނގާ އަވަހަށް ދަމާ. މިހާރު މަންމަމެން އުޅޭނެ އަހަރެމެން އެންމެން ގެއްލިގެން. ހިނގާ އަވަހަށް ދަމާ. އެހެން ބުނަމުން ހުރިހާ ކުދިން ވެސް އަވަހަށް މިސްރާބު ޖެހީ ގެޔާ ދިމާލަށް ދިޔުމަށޭ. ވަރަށް ކުލަގަދަ ރީތި ފެހިކުލަޔާ ނޫކުލައިގެ ތަނެއް ފެނުނެ. އިރުގެ އަލީގެ ދަޅައިގެ ސަބަބުން ވިއްސާރަ ދުނީގެ ތަފާތު ކުލަތައް ފެންނަމުން ދިޔައެ. ވާ، ވާ، ހާދަ ރީތި ތަނެކޭ މީ. އެ ފެންނަނީ އަހަރުމެން ދިރިއުޅޭ ޕްލެނެޓް އާތް. އާޗާ، ހާދަ ޗާލޭ. ސުބުހާނަﷲ. އާތްއާ ހަމަވެ ރޮކެޓް ޖައްސައިފިއެ. އިރު އޮއްސިއްޖެ. ރޫބީއާ ހުރިހާ ކުދިން ގެޔަށް ދިޔައެ. ރޫބީއަށް ހުރިހާ ކުދިން އެއްއަޑަކުން ގޮވާލާފަ ދެން ދަނީ ބުނެލިއެ. ރޫބީ، ދަނީ. އެ އަޑަށް ރޫބީއަށް ހޭލެވުނެ. ރޫބީ ވަށައިގެން ހޯދާ ބަލާލިއިރު ރޫބީއަށް މީނދެވުނީ ރޫބީގެ ކޮޓަރީގައެ. އެހިނދު ޖައްވަށް ކުރެވުނު މަޖާ ދަތުރަކީ ހުވަފެނެއްކަން އެނގި ދެރަވެފާ ބުންޏެ. ކޮންތާކަށް ތި ދަނީ؟ މިދަނީ ގެޔަށް. މިހާރު ނިދާގަޑި ޖެހިއްޖެ. ރޫބީއަށް ގޮވާ ގޮވާ ހޭނުލެވުނީ. ރޫބީ ވަރަށް ދެރަވިއެ. ހުރިހާ ކުދިންނާއެކު ކުޅެ ނުލެވުނީމަ ރޫބީއަށް ރޮވިއްޖެ. އެހެން ނަމަވެސް އެކުދިން އެހެން ދުވަހަކުން އަންނާނަމޭ ކިޔާފާ ދިޔައީއެ. ރޫބީ މަންމަވެސް ރޫބީ ގާތު ބުންޏެ. ދަރިފުޅާ، ދެންވެސް އަވަހަށް ނިދަން އާދަކުރޭ. އޭރުން ކުދިންނާއެކު ކުޅޭ ގަޑީގަ ވަރުބަލި ކަމެއް ނެތި މަޖާކޮށް ކުޅެލެވޭނީ. އެހެންނޫނީ ނިދިއައިސްގެން ދުވާލު ނިދޭނެ. ރޫބީ ވަރަށް ވިސްނާލާފާ ބުންޏެ. މިއަދުން ފެށިގެން އަބަދުވެސް އަޅުގަނޑު ނިދާނީ އަވަހަށް، އިންޝާﷲ.